గైస్ ఎలా ఉన్నారు? నేను మీ ఫ్లెక్స్ విత్ హరి. ఇదేంటో తెలుసా? ఎయిర్ ఫ్రైడ్ పన్నీర్ అండ్ సమ్ వెజ్జీస్. దీన్ని నేను అప్పుడప్పుడు స్నాక్ లాగా ఆర్ డిన్నర్ లాగా తింటూ ఉంటాను. దీన్ని చూసి కొంతమంది సెటరికల్గా అంటూ ఉంటారు, ఏంట్రా ఇప్పుడు గడ్డి తింటూ ఉంటావు, మంచిగా తినచ్చు కదా, మంచి ఫుడ్ తినచ్చు కదా అని. వాళ్ళు చెప్పే మంచి ఫుడ్ ఏంటో తెలుసా? పానీపూరి, చాట్, పిజ్జాస్, బర్గర్స్, లైక్ డీప్లీ ఫ్రైడ్ ఆయిల్డ్ ఫుడ్స్, అన్హైజీన్గా బయట ప్రిపేర్ చేసే స్నాక్స్ కానీ, అది మంచి ఫుడ్ వాళ్ళ దృష్టిలో. బేసికల్లీ ఇది మంచి ఫుడ్, దీన్ని మంచి ఫుడ్ అనాలి, వాళ్ళు తినేదాన్ని గడ్డి అనాలి. ఎందుకంటే దీనివల్ల చాలా బెనిఫిట్స్ ఉన్నాయి, దానివల్ల ఎలాంటి బెనిఫిట్స్ లేవు అండ్ చాలా అన్హెల్దీ కూడా అది. అండ్ చెప్పాలంటే గడ్డి అని కూడా పోల్చకూడదు, ఎందుకంటే గడ్డి తింటే చాలా బెనిఫిట్స్ ఉన్నాయి. సో అప్పుడప్పుడు అయినా మంచి ఫుడ్ తినండి, గడ్డి తినకండి. ఓకేనా? బాయ్.